OK，聽睇。各位聽眾，歡迎咱閣再倒轉來變來福建的節目。這个禮拜，換幾个聲較細聲怎？這个禮拜閣歡迎咱倒轉來收聽變來福建的節目。這個禮拜的嘉賓是欸，按呢無你大聲喂，sound effects。喂，按呢無聲去，無會較大聲喂 sound effects 啊。你對蝦米？喂，哈？你講咩？你對蝦米聲啊？蝦米？你你你你鬥 echo 嘛是有 echo 咯，你閣對蝦米聲啊？無，我講我我我你 sound effects 啊，我 music 也無咩聽著。哦，會聽著啦。 OK OK，你有啦，啊無掛 clear 可能。你好 OK，等陣我特別嘅變成是老趙英國調英國調有鬼告訴講，講這禮拜，所以人就俾老趙收聽。我抄甲別人嘅啦，毋是我家己嘅鬼故事。了，閣有老趙阿韓可能。嗨，大家好。了，閣有老趙豆哥。 Hello，大家好。豆哥。豆哥。無話講話。了，閣有哆來咪歡迎。 Hello。了，閣有茶米粉歡迎老趙。閣有奧迪多。講奧迪多。了，閣有新的老趙，哦喵歡迎。哦喵！哇！食飽。奇怪，我迄个 sound effect 唔夠大聲。我搶啦，28仙。OK，anyway，OK，當啊，這較大聲啊！這是鬼崩配的聲。鬼崩配，OK，來，咱來講啊，鬼故事。這禮拜咧，我欲予阮的咧無相信鬼人講，伊聽著朋友的鬼故事講講。哦，哇！哈！哦，這个是赤糖的故事。哦，赤糖啊，頂次無來講講。叫伊家己來這邊來鬥，伊講伊買，伊驚哦。伊驚鬼的哦。哦耶！啊，你赤糖是毋是你彼个寫寫冊朋友啊？欸，你無看著咩？啊啊，這个阿韓你無看 last week episode 啊，last month。無困去。你無看，你無聽我人平時 episode 啦，但是伊有到底伊有講啊，幾若禮拜後我有講。哦，你講你講咩 topic？你講咩 topic？哦，我袂記啊。我本袂記，我本我本無無，這幾若禮拜無聽著本哦。我這个嗯，若是若是若是剛剛的，就伊介紹若是剛剛，所以若是剛剛的誒話題啦，攏是講啥物？毋是若是剛剛啦。咱是講鬼的啦，吼，咱講光頭啊，咱講光頭。啥物？嗯。毋過我毋捌聽過若是剛剛啊，特別毋是若是剛剛啦，所以我問伊啦，啥物事你按呢搬擔的你？哈。了伊講，因為我捌看著鬼呢，所以我講哇，你看著鬼啊，你講予我聽咯。哈。所以我兜回咧，我講伊聽，你若是講我聽，我欲去講予阿 John 聽。哈哈哈！講 OK 啦，OK 啦。所以你毋敢家己講，特別你講毋要緊啊。細漢的時，伊的爹做工予按怎講查嘟查嘟查嘟嘟查嘟嘟。哦，誒，ban 啊喲。哈啦。哈？哈哈哈哈！ban 來啊，ban 來啊！ban ban ban。哦，ban，哦哦哦哦。做工伊做工對負責換的嘛，所以有一道伊細漢的時，伊個姊咯，毋是無伊姊無佇，伊佇伊坐坐佇塗跤邊佇𨑨迌。了，伊𨑨迌了，伊的房間的門我想開了，伊的門的外面有一個烘爐，落去灶灶跤的。欸，我是看著一個查某穿藍衫行過，所以想講，哦，點辦啊？我的媽啊！所以講，哦，無叫你媽欲去揣物件食，我本枵，我欲食物件。所以對，伊對，伊出去房間對落伊烘爐，對對對，到甲伊的灶跤時無半人。耶！到彼點鐘伊就無無飼機，無無啥較物。哦，伊就講，欸，媽走去佗落啊？所以行對伊烘爐行行行去伊媽的房間，入去媽的房間，伊的媽拄拄好穿穿裙衫，藍的色的裙衫。所以講計媽，媽你淡仔行落去灶跤是無？伊的媽講，哦，哈，是我，是我。哈。啊，了伊大漢的時啊，伊媽佮講予伊聽。哦。伊啊，伊聽伊媽予伊的囝驚啦，講是伊，特別毋是伊，特別伊家己想本啊，萬那會，萬那會是伊的媽，because 伊行路干焦一路爾，伊若是轉來，伊會走開嘛，對嘛了咯。所以你是，彼個是一個一個故事，了閣一個故事是，伊的爹的生理無是去元旦，因為伊人住佇元旦，住甲真正久，特別伊人有伊家己的生理有伊人的家己厝，伊的厝特別是你無了，你無了，可是伊人住佇伊的 hotel，元旦邊隻 hotel 啦，哈哈，按怎講，希爾頓啊，啥物物件？伊的客棧。啊，是希希爾頓。哦哦哈，希爾頓哈。頓頓。頓頓哈。對吧？了伊人的房間是樓跤的房間，了外面有伊個花園，真正媠啦。啊哈。花園了，你行忝了久，所以你到伊個游水池了啦。了，拄拄好落雨，了伊人佇等伊等伊訂轉來，伊人白白欲去食暗頓。啊，佇佇等佇等。了，伊伊本是𨑨迌的時蝦米？了無得你看著一個人啊，徛佇伊的窗仔佇外面，毋是窗仔啦，是門來玻璃的門啦，你知啦？啊啊，法阿莫話是法國門啦。哈哈哈！話佢挪挪挪片的門啦，伊就對對，看著一個人啊，佇落雨邊啊，淡落落徛佇邊看。 Yeah yeah yeah！伊嘛啊，媽媽，伊是水水。你來看著，落甲了伊兩牽囡仔起來，走去 hotel 的 lobby，嘛毋敢入去伊的房間了。就等伊人會定佇伊 lobby 邊。 就是伊是伊伊是按呢款，伊伊去細漢爾啦，特別伊的媽。啊，伊較大漢的時，伊媽解釋予伊聽時，較濟時媽想講是鬼來。哦，特別有可能毋是，本來有可能是人。你係咪是會橋邊看你人？你有人是成個小人啊，是欲變頭炎啦，看面很。對啦，袂可能啦，內面一個 hotel 內面伊都無予外外面的人入來的。啊是伊該是芳物件，到佇外口落雨，愛去行行這來看看。哦，有可能啊，有可能。特別伊伊是伊相信你是鬼。哦，伊嘛本感覺是鬼啊。啊，所以伊看著按呢款啊，伊真正驚鬼了，睇啊。你是伊是大，書本你莫聽。哦。欸，我袂記 post 我的人的 YouTube 的 link 佇 Facebook。你當然伊破膽去，有的人哦，啊，我我無按呢驚咯，even though 我毋是講無相信鬼嗬，我本無按呢驚，講講特別毋敢講鬼故事。像你叫我去成個人掠鬼啊，你叫我去看，你看有可能我就會刺激淡薄啊。OK，來，我欲予茶米粉講，知道？嚇，我會講，我會講，我會講先。因為王白你佇外口芳衫，等下我3半點鐘芳好我會走啊。OK，這個吼，就是古早讀 college 時，了你知啦，咱讀 college 時吼，90年代啦，其實，正時期 bungalow stay 的嘛，對。啊對。了我嘛一班朋友走嘛講 OK 啦，咱去 bungalow stay，咱 barbecue 啊，咪反個了咯。了我一個朋友咧，伊都毋知按怎吼，去揣著一間 bungalow 吼，稅真正便宜，你知哦？把你稅50箍爾，你知哦？一間 bungalow 是咩？佇檳城的？到底檳城有呀？到倒落？佇檳城檳城，我本無啥物會記得到，特別佇鋪的，伊是一間 bungalow 啊，真正大間的。阮彼時吼有十幾人，你知哦？十幾二十人，你知哦？所以一間 bungalow 誠大間的，了一個真正大的 compound 的，個草的邊誠大的，了 OK 咯，哇！呢個稅都50箍按呢便宜嘛，你知影？咱今仔去，了後 OK 咯，到時我嘛去啊咯，佢直接我嘛去啊咯，去到就叫我去嘛，咁樣哦，這去歪咗一個門層，歪咗一個門層，係咪係咪咁樣成嘛？種種種咩嗬？你嗬，規間厝嗬，跳電，無電哈。你嘛講哦，暗到嘛，但就是驚的嘛。這樣就會啊，嗬，特別彼時個囡仔屁喎，成這樣就會驚就會啊，嗬，個一個朋友，哈，一個朋友伊就迄個 switch 邊吼，閣開咗對吼，哇，了甲了閣 OK 了，我忘記了，毋知啥物事啦，少少來彼時，了 OK 咯，啊，咱就講是 OK 啦，start barbecue 啦，但係話去起火啊，佇外口講，暗暝啦，暗暝暗暝啊，暗暝了的，阮去到的時是暗暝的，所以跳電的時已經是暗暝啊，所以這跳電時是規間暗暗的。了咪 OK 咯，出去起火啊，barbecue 啊，了阮就哦啊愛出去買物件，了阮就講啊一頂車出去買物件咯，所以阮規人嘛騎車咯，了車是頭環入去，伊講包誠大的嘛，超半按呢嘛，了入去車 start 車，reverse 車的時候。明明吼，一邊是白白差無，特別 reverse 車的時候，嗰隻 reverse sensor 吼，上一個彈哈，彈喎，就就了奇怪嘛，就明明後尾無物件嘛，是白白臭波按呢嘛。欸，彈所講，踏 brake 所講無事啦，有但是 maybe 會 sensor 起痟啦啥物，有臭哦，有臭哦，關關的臭起來。關關會臭的，因為伊是誠快的，伊會邊臭波公包啊。啊，然後閣再 reverse，閣再彈哦，愈彈愈響哦，哇！彼時有影是驚了，甲了佇邊驚了，頭落車打包，甲了轉予小睏。走個了，無食無食攏，攏包包轉去啦。嗯，嚇，打包甲了轉去哦。就是奇怪，做咩一間厝會按呢大間房，閣會稅50箍呢？啊，尾佇邊小我欲知得咯，我欲攏無翕小影著啊？無啦，彼時你知啦，彼時90年代都無 smartphone，無啥物，嘛若會講，嘛若有翕小影啥物個了啊。特別上加是佇鋪的啦，我會記是佇鋪的，上加我 Midlands 邊個 area 按呢。 Midlands area 邊。哦。上加是一邊 around 一邊 area，然後我本無會記是佗落 exactly 啦。然後咯，然後 OK，我欲問講伊的車房路建一個有無？建這個有無啊？我毋知啊咯，因為我都袂記是佗一間啊。哦，OK。你袂記得一間去？啊，我袂記得一間啊，按呢一年啊。特別有樓頂有兩層啊，兩層樓啊。伊有兩層樓無啊？無啥是無兩層，欸，是無啊？啥是無啊？無兩層樓的。伊講包真正快。嗯，特別毋是外海啦。毋是毋是外海的，伊是誠佇 town center 還是佇鋪啊？毋是外海的。了驚咯，甲了打包轉厝轉予小睏。哎，好了啦。嗯，你你我講你，maybe 是你炒叮當嘅做伊個，你 sensor 彈哦。無按呢，係咪個伊炒就加了加加。唔知啊，意思嚇，記你啊走啊。哦，啊啊，這個啊啊，按尿咧，按尿。啊，做我見咩吼，袂使講傷濟，我驚。哦，見咩都驚啊？嚇，因為這暗我厝前有人跳樓，我毋敢講。啊，其實其實其實，我毋敢講傷濟，我驚。這暗半暝3點那款。其實。 Actually，這暗這咩啊？嚇，我 actually 這暗我無睏過，我共我 friend 𨑨迌 game，and then 吼我聽著真啊大聲物件拍甲來我砰，了砰砰砰，了我的腦吼就是出現一個 picture，就是講有人跳樓，了我就真啊驚，了我 control 我，我咪啊2、3點半本咯。這是昨暝爾？嚇，昨暝爾。了過後時我驚了我。你朋友啊？你是還是家己一人？我無，我佇我厝位。哦，你佇厝了，你家己一人啊是？嚇，了我嘛爸樣睏去啊。啊哈。了過後時我聽著聲了，我真驚，我腦就出現一個畫面，一個 picture 就講有人跳樓。了我就驚，了過後時我控制我家己的莫想按呢濟啦。了過後時樓跤夾啊，我 flat 樓跤有夾嘛。伊就起來敲門。你幾樓？我驚。我真是8樓。 OK。嚇了，伊互人起來敲門，因為我爸是啊有時啥落去，鬥下手咧。啊，你覺得下個個 flat 下對巡巡我的厝前落嘛。了伊個就起來吵我爸咯，了伊個查某講啊，emergency 啊，emergency 啊。了過後時，都毋知發生啥物事，我就驚嘛，彼陣時。了我問我爸媽，媽咪啥物事發生？了我媽講有人跳樓，我一頭戇去哦。哦，欸，你這是想著的嗎？嚇！我因為我腦爆出來一個 picture，就是講有人跳樓。你伊伊無你閣講彼款物件了，我一頭驚去哦。了過後時，彼個甲講啊，佇我因為我 flat 有啊，I mean 一排的嘛。你伊彼個人跳的吼，就是我的 side 彼一排。哦。嚇！了我驚出去外口。啊咪，你是講伊蹛位啊？啊，伊是較懸過你啊？伊蹛11樓。哦，OK OK。嚇了，伊跳落來就是我，因為伊蹛位佮我的位是相滷哈，相相一逝的嘛。了過後時，伊就跳我的較一逝伊邊仔位空地位咯。了，彼個甲就起予看哦，伊跳邊，了我看落去了。你閣看，你閣去看，你看啊！了我閣翕小影。 Oh my god！Oh my god！來啊！哎呦，真係。你，唔係啦，見你咧看著人，你閣看著伊劈到這邊。嚇！伊伊面是披頭殼位。有有買啦吧。了。我特別拍，我特別拍嘅，拍嘅。買啦，privacy 是咪？了嚇。了嚇，我都驚了，我袂𨑨迌 game 啊，怎啊我手震。袂𨑨迌 game，了了咪翕小影啊！咦？欸，小影啊，滾𨑨迌 game。翕小影是手無震。我靠！幾日本的這裡我驚到紅險陣間。你 camera 搞？哦。嚇！第二項是這個，第二項是我驚我翕著伊伊的彼個靈魂噶，哈哈，你接起你電話鈴。有問好啊！我妹妹翕了，妹妹走去房間啊，我毋敢。你當今你有當今敢看你小影就對哦。有，手機我閣有看，不過我毋敢看阿妹啊。哦，你毋知？哦尿尿，哈，你嘛你舉起來看吼，你看著伊屍體邊仔徛咧。毋係啦，你係啊，你唔係啊，我唔係啊。你地步翕到伊掉到你 handphone 內面。唔係啊，主要我真正驚，因為我共我媽講，我聽著彼个聲，砰一大聲時吼，伊用個了無聽著，而且無人知。哦。然後我感覺就是。了個請過本啊，ยัง未困過啊。我 flat 正有的人有睏，有的人無睏，因為講真，你知影住 flat 樣有的誠歹死，樣自家叮三巴呢落來嘛，愛呢位，所以有款的聲是無啥物無無咩平奇怪嘛，啊，無咩奇怪哈，哈，了樣嘛無管啦，比我一道聽著是有影真啊恐怖，一聲毋是三個人叮三巴落來，你看呢？有講我落來是，無無講，無講，啊比吼，按怎講，一個月前啦，我 actually 我有逐逐日有聽著有人伊是大大步聲，有人講，閣有人吼啦。了我過後時陣會發生按事嘛，了我閣想毋知是毋是一群人來，有可能伊是壓力傷大甲，抑是啥物物件。了伊伊佇厝位，我咧想，我鬼慘。 Sound effect, sound effect。嗯，然後我我佇想，毋知是毋是這欸特別啊，特別你一跳到是打波來啊？打波一個來。哦。哈，有有火聲本來老本來啦。毋知啦，你講個你。所以你你有聽著，你講你較早一個字是已經有聽到打打波吼，然後啦。哈，了我問我爸我媽講，爸爸媽媽，你有逐逐日聽著有人吼佮有人講的聲，反正，𪜶講無啊無啊，了我爸就問我，你幾時聽著？我講 anytime，伊無無特定時間的，伊伊想想啥目路伊講啊，過後。等下無足久，伊閣再講，閣再吼啊，反正伊啥誠淒慘，哈。耶！你慘了，無人聽著，你毋係啊，就是我，就是我教我，我教我無人翕照，伊一人翕爾，無人聽著，你一人聽著，注定啊！媽咪，你莫吼我，你出去好死我講我，我開門。唔要緊，變咧學嘅人無比咯。就是我教我我嘛講，啊本翕翕予我姊人看，予我厝人看嘛。你是舊來一區，你住舊來一區的人？咕嚕國。哦，OK。喲，因為咕嚕國。喲阿咪。是講咩啊？我唔是當咕嚕國，我是講我愛髒。啊，你咩事啦？你咩事啊？阿曼嘟嘟嘟大媽，Taman 嘟大媽，佇 Taman U U 嘟的阿尾還一頓。是毋是？我係嘟 garden 的彼邊哦。哈哈，阿尾為阿尾50千的。你你你，你昨天我甲你在我朋友住彼個，我我昨天無去在我朋友住彼個彼個 low rise 的啊，彼個四層樓的啊，四層。彼邊有那個萬盛嘟啥？哦，知喎，四層樓。哦，我知個甲個好淡薄的，你特別行咧啥樓攏入去的。哈哈哈！幾層樓幾層樓呢？我知我朋友住彼邊爾。啊，我住甲阿尾彼個 U U 嘟的阿尾分彼邊 flat 位。哦，較遠無？較遠無？欸，你無出報紙啊？我毋知，我毋敢看。你毋敢看報紙，特別你講去看這正 incident 應該是應該有出報紙的，但係咧毋是唐人，所以毋是方便。哦。可能叫你拿報咯，毋知啦。查某的啦。無，叫你拿報報紙報紙。哦哦，叫你拿報哈咩？我我教叫你拿報，我袂記，sorry sorry，我袂記，咱叫你拿報。我教我厝內人講本嘛，我講，喲，無人聽著，反正干焦我爾，我我我我驚講等毋知伊會水我。對咯。就是我驚我買啊！啦，伊叫你啊，叫伊叫你拿，是伊就伊就不要講話。一對咯，伊揣女共你，因為呢呢，你也毋知講。毋係啦，了我閣 actually 我閣想著啊。特別有你叫你啊，就講講學緊話嘅。我喵我喵。有恁佮伊哈。我喵，你等暗暝來找你而已。毋係啊，我莫睏啊，我昨規暝無睏知哦。我今頭幾個5點幾啊。哦，你早起個睏啊？早起是我微微淡薄咯，了過後我7點幾點出門。今日變得較緊背你背你較早起去，OK？啊，會使。了我較正來講就是，古早我讀冊時，冊機我讀冊機班嘛。了較陣我落去樓跤，了過後發現著我袂記行。啦。哈哈，我袂記寄我 textbook，我課本袂記寄，了我嘛走去啊，就對哦。了暫時我無穿目鏡，我目鏡佇我冊包位。了 after that 我寄遐冊吼，我嘛欲坐 lift 落咯。我去到 lift 彼邊位，等 lift 位吼，我看著一個，因為我有近視嘛，看袂著誠清楚嘛。了過後時我看著一個衫黑黑的人，你知無？伊伊行路顛顛慢無慢無按呢款，伊向著我來，了我就驚嘛，了我嘛閃邊仔淡薄，抑閣無哦，我閃邊仔，伊伊本閃邊仔，伊向著我來哦，哈，了伊閣行路顛顛，閣慢慢了，已經我真啊緊了，我真啊驚了，了過後時我講袂啊袂啊，我驚等伊掠我，甲抑是等強姦我是啥物物件，了我走去我目睭大的這邊，因為我 flat 兩邊邊仔本有樓梯落的嘛，我走去我蹛彼這邊的一角的樓梯，我走落去樓跤咯，了我走落去樓跤吼，樓跤有 auntie 閣了坐伊孫等條巴士過來欲去學哈。了我就驚咯，我怎麼準啊？我走落去時，我共人講我，欸，auntie，阮愛小心啊，啊，阮較注意阮的孫啊，阮囝啥物啊，頭走我感覺毋啥欲予人掠按呢款。了，𪜶就毋知我講啥物物件，後壁𪜶看我驚的款啥，𪜶有可能相信本啊。了過後時，我嘛走去車咯，我嘛等我嘛。了過後時，我走去外口時，我看去彼個人等你位啊，伊彼邊有空的嘛，會看出來外口嘛，一空一空的嘛。了，我嘛看，我看去，欸有哦，有影是有一抾人徛佇遐，我較一樓位看落來喎。啊！我了過後時，我攏是想。因為昨昏我嘛講，較較去跳樓的吼，伊逐逐日本啉酒醉麻木麻木的。啊！就是我就是啉到誠濟故事，我真想真濟物件，我閣驚呢。欸，有可能是麻木了，腹肚落來啦。我嘛無講按呢款咯，有因為伊跳落來時吼，伊是一箍一一箍流落來，你知無？咧伊衫穿一个短褲，咧一箍流落來，了我嘛懷疑講有可能是伊欲挽救佇伊的厝外口，伊門位後壁伊嘛無咧，伊定定無小心啥跳下，毋知啦，我嘛是按猜爾啦。鬼長啊，毋敢講啊。嗯，但係你馬上就愈啦，其實。啊，講一半開門。我想你講媽媽買啦，我想你叫，我想你叫哆來咪媽媽啊。你開門下著我，你可能說我毋敢講啊。我其實愛講彼故事先，你看。 OK OK，不要緊，可能會想著。嗯。其實那是確定，那是你糖仔未共講，那是啥物？毋愛，毋愛毋愛，毋愛我毋愛睏，我毋敢睏啊。你房間有糖仔？有啦。你特別看無相平啦，伊位啥？啊，無，我是上外口彼个山邊。你糖仔有糖仔布冚無？啊，我掀起來，因為熱嘛，予伊通風嘛。啊，你開糖仔開掉啦，你無有。哈！你嘛共我講紅響等一個變走，你嘛共我講係物件，我唔係。落頂條去看著。我有經驗人去自殺。啊，按怎按怎講？伊佇吉隆坡的是一个shopping mall，我袂記伊名了，特別佇布吉檳島彼邊，以前伊毋是新的啦，伊伊古早有了了，伊冚起來做修理，renovate 了做修理，真正開的時，我的媽佮伊的查某朋友欲去加無錢欲去看咯，所以咱去看的時，伊人坐伊的電梯，毋是 lift 的電梯啊。電樓梯啊，啊，escalator 哈，escalator，所以伊伊電樓梯，伊人去較伊個底懸的樓了，伊伊人閣落來啦，落來了欲走了啦，欲出去了啦，到樓跤的時，伊人行走 away from 伊個樓梯電樓梯的時，了佇後面伊人兩兩人聽著一个噗的聲，真正大聲。但是啦，若是囡仔啦，若是走去伊个樓梯，伊人跳跳跳，伊做按呢款的聲啦，成個伊的聲啦，天哈。了後遐嘛嘛轉來去看，伊的聲是啥物啊？就是一个少年人啊，跳樓啊，伊塗跤啊，碰到伊個樓梯頭先哦。哎喲哎喲！了伊樓梯啊，伊拍甲了是佇伊個樓梯的中央。哎喲！回來了伊個樓梯嘛是落的樓梯咯，落落啊，到甲伊個下底是就徛掉。 Oh my god! Oh my god! 你人佢走起去啊樣。了伊個跤，伊個鞋啊，還是啊，直直壓到伊個樓梯啊。哈！直直講。撲撲撲的聲。 Oh my god! 我伊個朋友看到，伊個就邪驚。喲！我唔驚。伊人怪驚，伊人走去哦。所以講了，伊頭予我聽。哦。伊講哎呀，那衰的，去這個位，我予人去跳樓。哦。看到人跳樓。我有一道是，我無看到人跳樓啦，特別我是去柑仔頭前哦。我行到柑仔頭前，甲我指兩人，啊行行行行行，我直直講話講話，我指講講講咧，看見見見看看看，我看欸，等陣我掠伊，因為我看到頭前有人死就，到佇塗跤位啊吼，用報紙冚掉，還是伊風伊風吹咧，伊跤飛機咧出來啊！我指個無看到，我掠伊咗，伊兼兼欲踢掉我都知。因為我講話，去啊邊去啊邊，去去去哦，看無看會底啊！我掠到伊看到是這樣啊。袂使笑啦，無見來好啦。係啦。係咪係咪啊？伊是跳樓是無，還是伊予車落？我應該我毋知，人家死我毋知，特別我人看到這樣，我望就走咯。然後特別伊已經伊個無講真正濟人圍著看我，我懷我毋知有可能是上個是。毋知是予人弄車，抑是予毋知是彼個無無厝的人啊，啥物樣是？毋知我毋知按怎死，我毋知啦。我看著了，伊無，我無看著血的啥物，我是看著一個人的跤伸出來，伊前拖就佇邊仔位，了伊的報紙冚著伊身軀。啥物一陣啊啦，伊毋是講講馬路甲死的人係報紙冚。我毋知馬來西亞馬馬來西亞的人是按怎款啊，特別這邊英國的人啊，伊人無成個袂體你的心啊，看著人欲跳樓的時啊，伊人袂掠著伊的心的啊，伊人無插的啊。哦。有一擺我佮我哥佮我人佇坐車欲轉去我的厝，轉去我的厝。真正啥物是剎車甲按呢無無叮當出一個啊，咱真正換了哦。然後了直直我直直我伊個伊個嗯伊伊說是 roundabout 是叫伊可寬，伊伊可寬，伊可寬，欸，我都講按一個人 unsubscribe。了我伊個 roundabout 伊 roundabout 是一個木嗯 freeway 大路的頂面咯。了你有看到有有馬達車啦，有有 ambulance 啊，啥物？其實有一個人啊，佇徛佇伊个別家的邊仔，伊欲跳落。哦哦哦哦哦！閣會聽著紅毛人佇講伊啊，哦跳啦跳啦！喲，我欲衰啊！你看爾伊人，喲，就是伊人嘛是著著伊的剎車了堵爛了啦。哦，伊衰咯。都搞落搞落伊的玻璃了，講跳啦跳啦，閣起個對啊，起個對出來。我我看著一個義理特別 video 的啦，video 的啦，毋是我毋捌看著，not with my own eyes 嘛，我看著 video。我未看呢 video 的無。人跳樓，then 伊個 ground level 伊有彼個 pedestrian 的 railing。哦哦。你知 those pipe，you know those pipe 伊人接接接，愛上個一個 railing 的呢。哈。 To separate 路佮 pedestrian。哈。 So 你人跳樓了，一個懸的 building 落來時，hit 著伊 railing，伊的身軀對兩邊去。喲喲喲！伊對兩邊去了，伊的 bodyguard 按怎做啊？所以 bodyguard just 舉上個舉一個 sack of potato 呢咯，裝伊的 body，裝伊的跤。耶！發了，都你欲做啥物啊？就欲發了。嗯。我話佇倫敦嘛是有真濟呢，看呢人跳樓時，你知無倫敦的厝的外面的巴架逐逐擺有尖尖的。哈哈哈！跳樓啊！伊叫簽掉啊！啲醫生，伊無死啊！伊無死，簽掉了，伊袂去，伊袂白緊張，哈哈，就是這樣咯。喲，Oh my God！任何人人來到卡手伊，哎呦，屌啊！誒，白鹿哥梗係耐啦，個大媽白鹿哥，跟住啦。感謝感謝，一人 subscribe 感謝。若是攏個啊未 subscribe 係能唔去啊關。我就 subscribe。我未必 subscribe 啦。嚇？未必 subscribe 啦。係啦，無啦，我是講無 subscribe 的人啦，無 subscribe 的人就是攏聽邊個福建的啊，不 subscribe 使去 subscribe 先，能唔去啊關。啊，不只是我較做係邊個福建的Instagram 到底係咩事？我未記 set，我是 set 我 calligraphy Instagram 到這邊。阿 John 啊，頂日我得你的彼个 video 你看 Facebook 的。但是哦，講講一個查某看到成查某徛掉的吼。啊你哈，啊你有影無影的啊？毋知𪜶講無影的喎，𪜶講啊，哈對，因人會看著未？我 personal tag 阿 John 的 Facebook，攏去阿 John 位看，應該看著。對，你有係邊個福建的？我無我無無無。伊是伊是一個，伊是咧駛車，是兩人駛車，頭前個 dash cam 咧，了又錄到一個查某穿條 kebaya，然後徛。哦，無，彼個是 for promotion，小戲的嘛。哦，是啦。哦，這是杜冠的promo 來哦。你人對對對對。講到杜冠的 promo，攏捌聽過杜冠，伊也真實的故事哦。有啦，我看啲的嘛，吼。 Sorry，我款甲人看下。我那翻啲的故事。 Actually 我想哦，if 樣樣翕戲的話，若是樣有一隻正拄著按怎好啊？啊，會咯，我講聽。喲喲。就是啊，你無看，頂次前南南西嘛是捌講過咯。伊人翕戲翕戲是十擺樣伊個樣伊個物件出來，然後到底伊個伊個。翕條，伊個翕戲條，戲條的。但係你就擺嘛，翕戲。無等等，毋是講啊，逐擺表演嘛是出來，毋是啊？嗯嗯嗯，樣就是個按呢 energy 啊。這個翕戲，哎喲，講到翕戲，我不如甲，我個就無拄著，我大概一個月前了，我不如去一間的啊，伊是一間 church 啦，特別伊個 church 的邊仔 building 的無是，你知我聽著 echo 啊？這就無係 headphone 啦。咧，伊我聽著伊个 building，無，我翕在那邊翕是伊只這，這是五層樓，了伊個 basement 係咪我去個只是個翕，特別我只無閒啦，所以我有想著鬼，特別我無閒去行咯。你往時我閣家己一人啊，坐電梯老爺電梯去落啊，了扛物件，了行這房間一規 corridor 暗暗個了了。咦？嗯，佢呢咯，紅響紅響無幾層咧。我無咯，無點點只無。你望路啊定？我個翕一隻暗咧，翕到暗暝食10點咧。嗯。嗯，無必無看著，彼邊彼邊你愛講會看著啊，你講我味著只臭的味，但但味著無像臭臭的味。嗯。特別 because building 誠舊咧，樹本啊，所以我毋知啥物味啦。可能是彼个物件咯。有可能啦，了毋知。味是毋是上個彼個暖暖的味咧？伊無，伊味得像 gas gas 的味，像個咧，像個咧酥啊，像個砧板砧板的咧。 Hydrogen sulfide 啦，哦。星寶咪味咯。係啦，星寶味。有 sewage 是啥物啦？Hydrogen sulfide。透內的味。哈哈哈哈！你看你味咯，透細味哈。欸，你講得863了。嘿，欸，按怎個字？你叫彼个就是 subscribe 啊？啊，車糖 subscribe 啊？無啦，伊 subscribe 了。哦，伊家己家己跳啊！哇，好了，感謝感謝人，若是啊，現條人看著啊，若是講你未 subscribe 過，去訂 subscribe，subscribe 就到到時你睇看聽邊個福建的是節目是會使去 YouTube 聽。欸，我欲問啊，你面冊的 page 有毋知隨隨行伊的小影是四羅萬來是無？哈，我看到啊，我哋都我哋都，我唔是我，唔是我，我哋都 respond 講唔是嘛？我講假。係啦，看我看就假，伊只假頭毛，你係你毋知拄啊啥物？拄啊是牛的腹內，伊個無係腸仔肚喎，伊係伊毋知一個肝啊，啥物？伊伊个毛成個人的毛，你看啦。雞頭毛啦，伊係一個 wig 頭啲一頂面。個頭毛了，這是肝來是。若是講你，若是講你，我心啊，肝是有心啊，有心。我有心本。欸，你講個伊心誠太大了，係啦係啦。無一定是肝。肝我看到是肝呢。毋是腹肚來咩？你掉的是肝。我都無按呢大啦，還是哦。特別若是若是內面有物件，是本是按呢。若是是我做啦，若是是我做會假啦，我就是係咧，人會成日咧啊，等下倒 QQ 然後可以掉掉然後，然後係特別會，然後呢就會掉掉等下倒。我是死老闆，我是想就是我特擺時，你看一一粒，這一是一粒頭的，一個有頭的，欸阿木棍啊，然後等下倒呢掉出來呢。伊毋是彼個，伊毋是只只，伊無白來的，反正我是看到是呢，伊無啥有別項一一塊咧白來的，伊是啥腸仔肚掉掉咧。了伊腸仔肚特別有淡薄拖著淡薄成個樹葉啊，物件沓沓很掉掉。樹葉。死老闆，嗯，OK，來，別人。我有一個 living share。嚇，OK OK，這啊，OK，這垃圾我到 hospital 做工時，啊，OK，so 伊就是拄著講一暝我 on call 就是，啊，啊，所以我就接去啦，啊，頂日等我無講食話，我 on call 時陣10點幾你看就飛出去，so 啊，就等就是我講我接去，還是我 the days 就是就愛做。是 blood bank 嘅 case，所以嘛是去做，是我嘛是寄個 sample 係咪講？你是 as 我徛大，因為我無進去面啦，所以我無開會，所以 just 開個 blood bank 會，所以 surrounding 暗暗嘅啦啦。所以 as 我佇洗手，你是欲穿過欲殺外工嘅時，你如果彼時就誠靜啊嘛，無聲無啥物，suddenly 聽到一個聲咗呢。 Yeah！哇！你是心靈心靈去咯。哈！啊，我啊，那不對，按照有人講大誒聲的咯。我 actually 是啥物咯？哈！啊，彼個做啊 the previous 彼個做下晡的班的人呢，伊無看 radio。แล้ว我嘅 blood bank radio 你彼邊 reception 無真無好，所以有時會收著，有時袂收著的。所以我拄好伊個伊彼一條歌呢，就是彼個聽到你 Destiny's Child 的彼個 emotions，伊就一個彼個 Beyonce 的聲，啊你看你，哎喲，我的心靈。我 Beyonce 嚇到。哦，很杜 Beyonce 啊，很杜 Beyonce。伊伊阿哥，彼個一個聲，然後我閣再 cut off 咗咯。哈哈哈。伊是只彼個一個聲爾，然後後尾我割起來，我靠，哦，radio。嗯。欸，你人彼邊有人 test 講成日用啊用 radio，彼我毋知是叫咩，伊有一個伊有一個啥一個 radio 咧，伊有伊內面有收集一個 database，像無相字無相字，然後咧伊咧伊彈出來，好像出就講啊啊 coffee。 EVP 啊，EVP 啊。伊是係啦，特別伊伊是我毋知叫做啥物物件，伊有一個伊有一個名的，伊是伊是像啊一個。伊是伊是用伊个伊个這個 electromagnetic 的 field 咧，嚇，伊 trigger 伊啊，伊特別伊伊 device 上面有無相無相的的 word bank 嘅咋，所以伊使用伊字來 communicate 個路的。攏有啊，邊有啊，哈，馬來西亞毋知有。知。阿 John 阿 John 阿 John，sorry 啊，我特別講一個 correction 啊，赤頭赤頭 message 我來講。啊，哦，咁啊，你講嘢嚇。啊，佇內邊劇站的房間啊，伊燈啊，毋是佇外面啊。到佇內面七百普吉，Oh my God！Shit！Oh my God！頭椅彼邊。 Oh my God！佚佗佇伊个塗跤，伊个 carpet 佇伊个眠床的邊仔，這个人呢是內面伊房間坐落佇舊伊看伊。喲，那邊啊，誒，你看是袂，毋是小人了啦，是看著物件了啦。喲，My God，Oh my God！哇！我就伊講我聽這个故事時，我講伊聽啊，人嘛捌住佇彼個客餐，頂擺我會佇做工是這個愛嘛，了這個逐擺予伊個 senior 的 staff 逐擺請伊人去留住的嘛，所以我會佇帶人規客廳去去邊去去，曉得我咱會歡喜共留住一個喎。我拄著邊，我會記啊，伊個範圍真媠的，有真正濟像個金石章啦，啥物。欸，到底佗落位？我是想袂起，曉得是。關丹，關丹是。哦。伊毋是 Merlin 啊，是 Hilton 啊，Merlin。我想是 Merlin 啊，他咧點？哦。啊啦，得阿伯。 Merlin 阿伯 Hilton 過啦。哈哈哈哈。嗯。嗯，真正媠哦。佇關丹是第一好的客棧了啦，彼个點大啦，真是無啥物濟客棧。佇關丹的關丹是有路了嘛。嗯。哎喲，喺呢度有一隻驚啦，有影好較濟一個一一個來路啊，無講嘅是就是個較看著就無物驚。啊。哎喲，欸，欸，嗯，哦貓。嚇。驚吼，到底南邊？呀咪。你去打驚掉。呀，南邊的驚啦，喲，彼個記咯，彼個 image，你尤其是淡淡我就驚的。你看著的物件，伊彼個鬼啊淡淡的。喲，這這這這 music。我食你這個 case，我的 iPhone 7 Plus。啥物 case？紅的啊，紅的啊。我買買紅的，我買買鐵色的啦。哦。我係隻 BlackBerry 個波斯啦，我拍個落幾若刀了。你買買個啦，可能個新年個欲出了。新年個欲出，iPhone 10嘛都出呢？啊，9個月啊嘛，九人6個月，誒，當然唔夠6個月，當今4個月，啊，做咩頭腦成個是六個月啊？當今，我啦，我無鐳了啦，我的車弄就一个落，我特別做修理啦，我無鐳了。無鐳買電話，你車較要緊啊，車較要緊。啊啦，弄到這四落，走去我的車面前。嚴重，你弄到你頭前啊？啊， That means 你沙拉咯。我嘛那會改伊個落，伊個落，那佇佇伊個長的位無掉佇錯出來。我嘛那會改的。哦，所以你是嗰啲 right of way 咧，伊插出來嚇。啊，你白虎搭 brake 的啊。哦哦哦，但係沙拉拉伊就係停，伊就係。你真正衰了咯。了了，伊就浪浪住你車在咩時？伊 grill 個了破。喲喲喲！你佇面前個了破，我特別笑咧。你知啦，這個那 insurance 無 cover 啊？有啦，我佇等 insurance。哦。你落死哦！我插伊個咧借啊，死咯咯。 Roadkill 嘛，那也跟你講。紅了，我起紅了，我若是有較濟點聲，我過山伊，予伊臉立著伊塗跤。但係你無寄來查，你無寄來查好。欸，我無食落的啊，我無食食，伊肉真正定的哦。哦，準準呀。變啊，你特別調伊起來幾若禮拜啊。哦。了伊會肉共伊軟。哦哦哦。就欲調佇伊個garage 這邊臭。欸，這驚這驚人的落，伊逐擺真暑假，伊按呢，佇 spring time 的時候就跳出來，然後就佇。好啦，好啦。我人這邊冇呢，我冇真驚，就我厝這邊冇有的。嗯，往時你看著，閣毋是較濟有一隻，伊都有兩三隻的。啊，了了，伊特別往時養隻，伊買嘅隻養養弄著啊吼，你成個弄死啊，特別無走去的。爬起來走去。啊啊啊！爬起來行去，特別你會車個了，記咩？伊個了咯哈。Australia 就講 kangaroo。 kangaroo 較驚。嗱，OK，個別個鬼你到查啊，這查米粉呢？你個別個鬼嘅？嗯，無了喎，無係咪鬼所數咯。嗯，按貓咧，按貓。啊，別人講啊，個別人無講。個總冇講話。 OK。啊，哆來咪哆來咪。無無鬼故事。到幾呢？到幾？到幾？講無鬼嘅。有，無我無看到。你無聽到咧，別你聽到講嘅，你在成個檳城啊，特別是有幾若個檳城 Hill 嘅，差唔多 classic 嘅嘅故事啊，幾若個啊，然後啊啊，這白雲山故事幾若個，然後到底講嗰邊有有蝦米成個講是講嘅鬼嘅故事，逐人講嘅。 So far 無聽到咯。學堂咧？學堂有啦，但係學堂嘛有。啊，我知學堂你講嘅鬼故事啥物像嘅哦。standard 哦，嘛 standard 咯，講在咧那邊有咯。你若是頭一個來學堂嘅，你班那邊，你若是頭一個入去班那邊就就會看到小阿屁樣款咯，normal 嘅嘛 standard。你講咩？屁啥物？啊？你講咩阿咪？一班看到阿屁啥物？無，你講入入班，你你是頭一個來學堂，頭一個入班，你看你你頭一個入去學。笑啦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 嚇笑啦嚇！講過啦，我聽無，我無。慢慢講。伊是愛講，伊是愛講，你若是頭一個入到學堂，你行入班，你看到阿飄是哦。嗯。哦，阿飄。飄是咩啊？會飄呢？飄過飄。飄過哦。嗯。哦，個叫阿飄。你是阿飄，我無明白。成個人飄過啦，飄過，飛，飛過，飛過。你個你啊，你個用polite name for the things 啦。好兄弟，伊較好聽的名啦，叫鬼叫做阿飄。啊，好聽的名。飄飄意思就是飛，是成個 float 過呢，浮過呢。 It's a euphemism 啦。啊，嗯嗯。伊叫伊成個名名叫阿飄，哈，特別是飄是講變浮過。哇，好聽。啊，阿飄裝阿名飄。欸，我講你聽隻物件，我會我當年我成日屎成會出，成個被放屎。特別佢會踢白粒落去，佢會踢白粒落去。阿 John，阿 John，你話做你話你話做你啊 man-made diamond 啊？你有你有你有 gabus 無？哪裡厝？哈？你有 gabus 無？哪裡厝？gabus 啥物？Cock。哦哦哦哦。啊，用機用機插到你較健康啊！啊，張輝無吹掉哪咧？張輝無唔知到底我較健康會吹掉啦？知到底我係頭阿未吹掉哪咧？哪咧咧？就幫你靠。啊欸！迄個叫做粗塔粗塔。啊，張志健無來啊！好啦，驚驚到你了。啊，等等等我 phone 你看。 Maybe 伊 join maybe 伊 join 啊啊咩啊？Fashion to fashion to 啊谷歌啊。哦。嗯，maybe 啦。得，我知伊講並未 join 嘅，是講啊，我想講伊是特別未 join。啊，無咧，按呢底呢，其實較底啦，幾個事。在想。你講了，你第二個人本講了去啊。梗啦，有啊，按呢這年啊，故事佫講袂了個，特別有啦，特別新鮮的人來無啥。我吼真死的，我若說我無咪會記幾個事的呢，我的朋友吼，我一個我做工的時，伊會教我 make up 的 make up artist 啦，伊真濟幾個事，甲我講個這，我食咱就是我袂記個了啊。我阿 John。幾若單位我袂記。阿 John，那真係做嚟 record 去去錄了。係啦係啦，特別我有知，because 我做工嘅，我做工我就 focus 所以我無咪，我無講成日喺度聽會記個了物件，我無咪會記哦。我這伊常常正暑假，伊正暑假去鬼個故事來去揣鬼啊，還是去啊，連 paranormal 物件伊正暑假的。伊伊講伊家己看會著啦，我毋知啊。哦，我共人講，叫你針板的有哦。有共人講過一個一個 art school 咧。啊，當時我無個小氣，無啊，OK OK，哈 OK，所以我一個我一個同事啦，伊捌擼捌擼新捌擼甲 join 阮無多久呢，伊就到底啊，伊一間往這邊啊讀 art school 了咯，啊，這個伊是伊伊只教做，伊是啥啊？做天衫，還是天伊做咧 puppet 的衫，是啊啊咧 craft 咧物件啥做咧，人 animation 的是咧，人講啊咪做咧，紅景係咪做呢？然後伊就伊就講講伊會伊有一個。這是這是出出啲出出洗內面衫啊！自己拍內面衫底褲嚇，插幾插插米粉，插米粉拍晒湯啊！插插幾條啲團啊！哦團啊！然後咧，伊就伊就共我講講，伊就伊講伊伊毋捌啊，伊毋捌家己看過，特別伊講咧，彼邊的伊有一個 student house 啊，student house 是伊學堂。啊，誒 property 嚟，所以伊學讓學生去入面做 project 係咪？你使暗暗咩使去用嘅？誒，伊就直接是伊就伊就講我毋捌看過，是講伊就捌聽講啊有鬼，了伊會幫助，伊會真會經咧，伊就聽講。我睇你物件，攏看到你物件叮當嘅。有，我有，自己有誒。是唔是阿仔阿 John？欸，彼邊你感覺是地震啊？啊，我我我，特別我無我無感覺到，我未聽過。我點半，但嘛是地震啊！這，無了啊，了我我朋友就講，伊會哦，伊陣晚吼，特別去到三樓個有誒。你伊就講，OK，我走去走去三樓放尿咯，無代誌啊，走去三樓放尿。Then 啊，伊會。伊會伊講 OK，就來幫助，佢伊頭一口上上落來就無啦，你伊頭一口殺了很多個，你伊會你在在間吼，有陣時我毋知啷知，有當時伊樣有我，I think 較少就佇檳榔咱檳榔咱的壁較濟是磚的嘛，啊無啊美國咧美國你在伊的厝有陣時有一個啥啊一個 trap door 呢，伊有一個啥一空，伊做一個門鏡呢，你使開入去咧是伊內面有。你使有當時係 storage 啊，還是有 pipe 啊，啥物物件 access 一個門。 Service access。哈，service access，你伊就伊可能就嗰邊開了幫幫助，但是幫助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 ，那是伊門行業咧，自己開去喎。呀，那邊有要出啦。特別有可能時候我毋知啊，特別伊講伊就無風無啥物，伊講伊門行業咧，自己開去，然後。一直頭掉出來，驚，看見門開啊，伊就佇邊啊，伊講一頭跳起來，一頭無穿褲，一頭走出去個口，伊個伊個伊個在經過口。哎喲，驚！我我我根本驚咯！伊講伊就伊無講垃圾，伊講伊都毋捌看過，他請咧一年都毋捌看到物，是講風險伊門家己開，伊無垃圾風啊！我想毋知內面有 draft 就啥物，講無伊無 feel 到伊風險伊門是按呢，嗯，按呢風險家己開。啊，你我會記。毋是我，這毋是我 makeup artist 講嘅，是別你別人同我講嘅。我 science 未出過。 OK，OK，我講一個啦嚇。所以我啊，之前我 I think 我 never 講過，because 我 actually 我講伊是跳銅嘅。哦，銅機啊。嗯嗯，but of course 伊是 the last generation 做啦。所以 but 我係點解我細漢時我厝是真正講嘅，然後 always 有人來跳銅嘅，所以有嘅朋友會跟我來跳銅嘅咯。特別攏家己厝啦，毋是暗啦。嗯嗯嗯，無我嘅厝啊，所以是 maybe every 2 weeks 咁樣有人來跳銅，然後他來問事咁樣啦。所以我 always 是講，特到伊欲跳，伊會彼個激動，你有時跳無像人講嘅嘛。啊。啊，所以有時特到伊講欲跳一塊牙爾啦嚇。啥物？一塊牙，一塊牙，I think 是 something 係一百個，I think 啦。哈哈哈。我是伊個，伊個彼個 statue a bit 向阮的。哦，伊變向。啊啊，伊變向，那是尖破壞阮的。伊伊伊先是伊伊個伊個佛先，伊翁講的先是啊，會有色的還是一色的？有色的，但伊是。哦哦，那是有有金金的款，那有有伊的衫有啥物，那咧是用我用叫一塊牙啦。I don't know 是毋是上加一百哦，這咪大落頭嘅是 confirm 冇？唔知啊，二百二百。啊，200講。上啊，OK。我嘅 A A 就是二百，關關嘅就是大。我我無大，我嘅全部大白嘅，我你有二百嘅，哦。嚇，所以特登要跳佢咧，是你我慢慢就講我去樓頂啊，講我一跳佢啷囡仔袂使看。哦。哦。所以แล้ว把一條把兩講嘅是你下我攞會使看，我使咯，但係講嘅面啊，我全部一講啦，有啥路車啦，迄個路車嘛是路車，哦，OK OK，路車是囡仔嚇，哈哈，然後有時咧啊大聖爺，大聖爺是咩啊？迄個忘記過。哦哦哦，OK OK，忘記過啦。哦 OK OK，舊地聽，舊地聽。啊！咪上帝講啦，啊，我未曉，我唔嗰隻然後隻，所以你為佢哋把你呢往對使來結波咯。所以我我第一次講結波就是徛到邊仔遐，共人鬥小金啊。哦。如果一到嗰隻，如果有一個頂嘅嘛，所以你成得有趁啲金嘅，所以我嘛大邊啲結波是小金咯，我睇佚佗可以嘛。你只你個這我個 imagine 你個手臂咧一直都驚，大家變笑。哈哈哈！我是這樣，對白，我我睇佚佗可以嘛，沒事咯，我我是個佚佗可以，所以我大邊去笑咯。這你我是笑個一隻，你大名？我嘅厝，我嘅厝。 OK，你出來 OK。所以你你把無無拉啥刺激，你關事，你條檔。啊，無啊。啊，比如講食 normal 嘅嘛。嗯嗯。啊，我我有一道食特別就是看講是 because 有一間伊毋是話 regular 嘅檔嚟，但伊是我落我嘅加啊，伊有對，有時就來跳檔是有對，然後伊對食見講欲做兒童。哦。伊個翁伊甲伊翁講啥無無緣咩啊？無緣嘛，哈哈哈。所以伊有一道伊按怎我伊欲 try，伊欲 try 講欲。會起啦，會嚇會接。這這是如果我親身家己看。嚇，你幾歲還是細漢個？那是應該是小學啦。啊，所以這是我家己看到的。所以我樣台邊啲念念念念念念咧，伊是伊 suddenly 啊，伊規個人啊噴伊後尾的。按呢按呢噴伊後尾跳。伊毋無，伊是 really 就是噴的咯，伊毋是 just 到後尾呢，伊是噴。哦，你成個人成個人做功做功夫咧拍掉是一個人咧噗那去咧跳。哈哈哈哈哈！那伊就弄落去阮的茶妹的。喲哈！所以 because 講伊伊共彼個翁講是無緣的，所以伊伊是硬是講愛愛做祈禱。哈！那伊欲跳彼個翁講，所以翁彼個翁講莫入伊就是莫入伊，是超踢伊了，可以背伊去的。哦哦哦哦。啊！有影這是有影看講伊是背的啦，有影是寫好人，伊嘛只人著弄車啥物意思？啊，咱來噗，來起來嚇，來來啊，嘣，弄著伊茶梅，你著著傷哦？啊，無啦，無無無，伊弄著啦，伊就啥請起來咯。哦，少年啊？呃，that time probably 應該是三幾歲、十幾歲啩。嗯嗯。所以 always 有的，我我就 always 有這個啦，這。嗯，我看人起當我袂驚，然後無無關係。我看較麻。嗯，欸，咱咪講下，欸，英國中，英國中你會記啊，人會彼物件啥？Sky。 Sky Sky。哦哦，人會講，呃呃，哦哦哈，對，是，袂我看，這有人欲 join。這個鬼的故事，神蕉來神蕉啊，等陣啊，神蕉，神蕉，等我看下 add 你啊。 Google Plus 有嗎？伊買的，伊伊是伊是 DMI。等陣啊，欸，我做 add 我不要 add 咯，call 那 add 啊，那 add call 啊。先你 Skype 我比較容易。哦，哈哈，呀呀呀呀，add 啊，add people。OK，我靠，OK，等 add 啊。了，哎喲，我使個欲出，但我欲講咩啊？我實在欲講咩啊？實袂記起喎。Hello。 Hello，Hello，你是新椒啊？是，袂使講。伊伊名就袂使講，袂使講歡迎。袂使袂使講甲炒米粉啊，嘛是到底咱的 BGHKG 位咯。咱看到我面前有較尖去哦，記得。有咯有，有較尖去。啊！你按怎減幾キロ啊？我毋知我未笨著，我未穿著過。你知啥物事減哦？啥物事？我流屎。按呢按呢，你流較濟就無啦嚇。欸，我拜六禮拜暝流加拜三拜四啊！喲，我流流我個係我拜禮拜阿暝我就失流啊！流流流流流拜一拜一個流加減，無講誠濟，我無我無食誠濟數，所以我拜一個流加減啦。然後我做工嘛，然後做工我我我無法我有 shoot 你知哦，所以我 all day 我翕了後，我硬硬聽硬硬聽一聽，就翕了我轉來睏了，食大日你就流屎哦。了啊拜二 OK 了，我食淡薄淡薄爾咯，拜二 OK 了就拜三阿暝閣再流。流加啊，規我是放工對來吼，五點咪喊五點幾流到12點半。 Oh my god！你是掉地學伊老麥食藥的？哦，毋是，我想講，我想講，OK，我是禮拜四，我想講是我是啊食毋著物件。了我有一項，我會我想毋知是，我想講我較拜六的時我，欸，過去啊，無，過一減一個減一個去，啊啊，過一個無拜六我去食 seafood 的排嘢，攏叫，攏毋知到底，攏就是 Instagram 有對我 story 看到我食 seafood 排嘢，我想講，我一電推一電推。啊！我想講我我想講我食著 seafood 了，垃圾啊啥物了，我流屎咯，咁我嘛無插伊咯。了拜三去做工的時，我就去徛舉我的，還是拜二拜二做工，拜三拜三。伊做工時，我就舉有一個 leftover 知哦，我禮拜 leftover 食著古早是拉丁是彼個物件，我食著流的。了古早流流流，我嘛是想講我食毋著物，我嘛是可以留清氣了，我愛食藥，我我嘛是講莫成日講。我會成食垃圾物啊，個到底拔拔來嘛，我就把它放出來嘛。所以嘛放放放下了後，了垃圾今日我去 on camera 時看到變成較尖去呢，可能。嗯，是咯。按呢奇怪啊！我當然好啦，我今日去我咪食。我我未去，我未去，特別我看過無講眼喎，哦無講靈喎，身後面未必水呢嗬，喂喂咪菇啊。咪菇叫水啊，特別水啊，面尖個水嗬。啊，你問為話我嚟講，伊個買來尖個幾哩？面小小尖咩？講小尖咩？外面，你在外面的燈啊，外面的真正散的尖起，啊是有可能是我火，我怕火時候，但我傻。啊是你 make up。我俾我講多，你係嚟講多，我講多嘅。嗯。邊啊？正樣拍，正拍鵝粉，正拍鵝粉，拍白樣。欸，不知道咱愛做 make up 的 topic 哈？係，阿韓應該就笑阿韓。 make up topic 就愛叫啊阿毛騰。係啦，阿毛騰阿韓。做 make up 的 topic。我等等你會記得伊，真正兩百個。哈哈哈！我等等我等等曉 make up 咩？伊伊伊伊裝查某嘛，伊伊是查某來嘛？伊有做伊有查某咩？我想講伊是查某咩？毋是伊，我等等無啦，我等等毋是查某，查某是 dancer，查某是查某是彼個阿毛騰，阿毛騰嗰是查某。我知阿毛騰。欸，袂使講，問你一來，伊是毋是愛來講幾個數的啊？是。繼續繼續繼續。袂使講，毋是問你一來。哦哈，對對對對，sorry sorry 哈，對我未記講，但我真係講下咩啊？我講下咩？我老細對。OK。袂使講來講你幾個數？嗯，這個咧，發生是真真真久啦，是我姊我講。誒，等陣等陣，你頭一道來，我欲問你先。你按怎揣著檳榔福建？我翁介紹。哦，你哇，你翁介紹呀？你翁按怎揣著呢？伊的小弟介紹的。哦，啊這，啊這一人傳一人的啊。伊的小弟按怎會知咧？所以著按怎揣著咧？嗯，online 咯，just like search 出嚟講，since 伊過到呢個，伊嘛是介紹。哦。啊，咱聽聽聽去。哦，你聽偌久啊？我聽真久啊。哦，聽真久啦。 9年。哦。哇，老焦啦，老焦你估個 join 啊？做咩事都冇起來 join？嚇？歹勢啊？哦，特別今日未看到你變。歹勢無穿衫。嚇！我你唔要今日都冇叫我，我冇叫你予我看你拎。啊，欸，你啊，OK，所以了你聽這一年啊啦，了你幾時嘅 contact 我？你頂到度 contact 我了喲？嗯，啊是最近吧？你個 contact？最近啊，最近 the one 你 I start 係 PGHKKG 啊咧。嗯，特別無較早是 Facebook 都有，咱毋是 Facebook 啊，Instagram 是哦，啥是有？你對我 Instagram 哈？Instagram。 OK OK。我聽。你檳島當邊是做佗一個？當馬來西亞。哦，我毋是檳榔人，我是吉打古。吉打啊，OK OK，吉打古袂叫我，咱是講的話像袂緊。我毋是吉打古。哦，你毋是吉打古啊？啥啥物份？我是愛八達尼的嘛。哦，欸，你知毋知佢專門是吉打古啊啊？張丹啊，咩咩啊？張丹是叫欸啥物啊？啊，羅地莊，羅地莊。是正樓，是正樓本是吉打古。是正樓本是吉打古啊！咱這一吉打古的朋友。菜單媽媽是嗎？哦，菜單媽媽是啊。嗯。哇！咱話吉吉打，咱會發覺咱會來吉打誒朋友 invite 檳榔啊。或者咱做一個 topic 講吉打。吉打古哈，講吉打對對對，講吉打對對對。阿羅斯達吉打哈，我請我叫羅地長對來講係咪？ OK 啊。羅地長攏看著，攏看著，攏去新加坡看伊較水哦。你頂這個，欸 screening 過啊未啊？啊未啊，你這是 weekend 啊？哦，這 weekend 啊？哦，無你過啦，攏去啊，攏去看啊，買買拍嘅誒張單較水啊，羅地長你較水，咱會使去新加坡去看，這個有啊。嘿，美國無通看。哦，去啊！八啊，過去啊，86四啊，感謝感謝啊！啊了，OK，我叫張單對來講，頂這是頂一禮拜伊想欲來的，無頂幾日，我叫伊嘛，我招伊嘛，然後我講啊，你來 surprise 啊，surprise my guest，所以我無共人講，結果伊未來，哈。所以咱特特，咱若是準備共張單講話咧，張單咪就當就咪就出名咧，就是個紅啊，就是幾個 modeling，就是幾個啊，咁咪奇奇確確嘅啦。所以咱若是準備揣張單咧，會會共張單講話咧，咱特特幾日就聽咯。特別我無特別講幾時起來啦，南西來啊，南西來啊。 Hello，南西。欸，等陣，sorry，我未記一打，我等我寫起來先啊。特別我當欲予你啊，袂使講講伊幾個數。哦，啊，袂使講。嗯，我係啲古早時，我係知常常我做吉他的嘛，所以去檳榔 is like 人家是真歡喜的事，去福建嘛。So after that 我諗嘛，伊伊嘛參伊 friends 一幫去了咯，所以嘛是睡一個 bungalow 咯。啊，then 睡 bungalow 就變是哦，伊 friends 個了有一個是 couple，and then the rest 個了是 single 的啦。查埔查某個了白白，so one of the couple 咧蹛佇房間內邊，the rest 咧是蹛外口。你因為外口一個 toilet 嗬，somehow 嗬未開嘅。開門，伊門未開。啊，未開，因為未開，所以𪜶就愛去個後尾 kitchen 嘅，對啊。所以 after that，𪜶咪講 try 開開開袂來，所以𪜶嘛是講話講話，regular 講話哈。因為有時就叫 one of the girl 咧，就看著彼個 toilet 咧，so 啊，伊是 suddenly 伊就看著伊的門家己開啊，有一個烏影飛起來。耶！伊鬼個屁！鬼放屁啊！咱就淡薄鬼的屁啊，這下。鬼的屁出來。對。 After that 咧，this about the same 點聲，彼個阮 couple 大房間位咧，吼，啊，伊伊查某睏的邊仔咧，有一個上較是上較桌頂的款的下水的，有下水。所以啉的水啊，你是講是？啊，啉的水，係啉的水。所以伊查某咧，看，suddenly 看到彼個 flask 哦，會 lift up，舉起來，耶，浮起來，水咯，啊，耶，水嚇，伊斜講了，斜講了，一路驚了，就叫伊的大媽講，咱出去啊。所以 the moment 伊出伊伊出去點聲是咧，樣 the rest 甲咧外口無大無大厝了。走佢啦。 Before that 我未記講，伊一間厝咧，伊聽咧，甲了是行來。耶！啊，so 特別老厝這這些，他平行嘛，獨獨地獨獨地行。哦，老厝，嚇。 And then 伊個厝咧，伊伊伊個壁咧，吼，就阮divide divide 彼個房間甲了吼，是像啊搬的彼個啊，伊是搬的。哦，因為伊幫個幫紮的。哦，哦，你是講伊塗跤遐？毋是毋是，伊個壁。哦，伊壁是幫的，一個一個一個。啊，伊壁嗰咧是幫的，伊上講伊有兩個房，你知無？伊兩個房，然後伊面水是大，伊咧夾掉呢啦，伊幫夾掉。伊是啊，幫夾啊，伊看著跤，咱看著咱跤。哦哦，伊會底個看伊無放起來個了的，伊無落到落去塗跤的，哈哈。啊啊，伊個伊個水所是無講。上個我房間房間水是就，伊是一個免水所。哦，開火冚開開了。啊啊！你剁剁，伊伊掉掉跌呢，跌跌呢。啊啊！伊哦，大一個一個免水就一冚了吼。隔了冚，隔了開。隔了是大一個 area 的。啊哈。所以伊嘛是驚了嘛出去咯。所以，然後彼個外口的 group friend 個毋是出去外口海墘行啦。嗯。所以。哦，這是我海墘，我無我無咪掉你特特落位，問個咯。伊講大邊咧，我毋知大倒，因為是差唔多。海墘係就是 Batu Ferringhi 啊邊啦，Batu Ferringhi 都落北行邊。 I think 是啊邊位啦。嗯。 But and then 用 the end of the night 咯，嘛是個人對來睏的咯，because 無無位走嘛，that's the only。哦，你是講你朋友看到咧，伊個伊個水伊個水管叮當咧，是伊到伊個水喉叮當咧，是伊就行出去，敢人已經走去海海沙坡位啊。啊，對對。哦，OK OK。然後伊無較免走出去啦。是嘅。伊無有冇走出去？有冇對條走出去海沙坡位咧？人看到。啊哈。嚇到啊。嚇對。嚇到啦，真係行出去啊。嗯。所以暗暝咯，所以隔了就對來睏咯。所以個人個人有 feel 到 something，無無咩對對路啦，對厝。嗯。所以隔了嘛是愛一對睏咯，一對睏了吼。嗯。所以伊嘛甲了講，OK 啦，咱甲一對睏啊。咱伊伊叫愛看火的人咧，伊有驚的，伊講，人陪我啦，你陪我啦。我，咱因講 OK OK，徛到門等著你啊。啊，咱等某某一跌冚咧火吼。伊邊仔是一個門啊嘛，隔對面房間啊嘛。對毋對？有一個查某影吼，穿彼個舊的衫。誒，古早早的人會使係像衫褲的啊。哦，你媽正可能吼。誒，你查某咧，伊是啊，較短淡薄的，伊伊毋是長衫的，伊是查某的 version 的。伊是伊成一半的，伊成伊這邊成個長衫的頂面，特別伊是衫褲的。啊，伊毋是甲，伊毋是衫規條的，衫媽正衫。特別是短手位的吼，有一種是短手位的咧。短手位。嚇，衫褲誒嚇，OK OK 明白啊。啊，短短手位，彼有一個查某徛佇伊邊仔吼，伊的頭毛是綁一邊彼個媽正啦。啊，綁邊啊。嚇，你樣個了。喲。 Actually 嘛，這無唔係人的嘛，伊毋是來過人的咩？毋知喎。 Maybe 是伊是伊個家，伊個個家，伊成個過伊厝的來。 But 伊講咧，伊講咧，彼間房間，𪜶𪜶對來給大家講講起來啦，講講起來，𪜶驚嘛，because 古早聽房東講，你看到這個垃圾物件，你袂使講噶嘛。等下一禮拜後了吼，佢會使講無垃圾物件對路噶嘛。哦哦哦哦。所以人袂欲講起來啊吼，彼個房間吼有一個大大的小影咧，是彼個查某小影啊。呀！哎呀咯，彼個故事。嗯。甲了激笑激笑，驚甲了睏咯。喲，馬仔，這邊做馬仔呢驚哈，馬仔，你各隻各隻的事事，耶。小小那有馬仔就歹的嘛？啊啦啦啦！小姐幾講事是講馬仔啊嘛，可能。但馬仔應該是穿，伊毋是佢是，佢毋是穿白佮烏喎，伊是穿花花喎。哦。伊衫穿馬仔，反正特別是花花。哇！就係你是成個我媽是穿個款的衫咯。我媽特別，我媽毋是馬仔啦，我我媽伊是馬仔啦，毋是馬仔啦。伊是按怎？定買的人爾啦。定買啦哈。 maybe 是住彼間。住彼邊的厝的人來。厝人來的，所以有小英馬仔無可能有通係小英。係啦係啦係啦。即嗯，伊係一種成個伊伊中國中國領那款的，了穿個個個褲褲款迄個褲。馬仔嗯，刺激哦！我若是看著可能馬仔鬼時啊，有時較吉利過看下平常時人的鬼，因為伊三 period 的事啊。我 feel 到人看到 actually 是 OK 了啦，伊無無插落你規暝嘛。如果這是伊的厝，你來住厝，無你有叫伊寫的嘛？對。對對。啊！伊無伊們無講愛插落，伊 just 啱啱好予人去看著爾。嗯嗯，有可能伊都毋知人看著伊本。嗯。因為講起你媽姐，我特登講，我就想起講，你會記講你日本豆腐講的故事，真古情啊！Oh my god！講白雲山邊的嚇。啦，哎喲，夠恐怖！我未記得這 episode 咯，若是攏就是在啊，若是講男男，就是在講到這 episode 來講，你共我講。那 2009 somewhere in June 的嗬，I think 啦。 Oh yeah。 Something like that, something like that 啦。哦，攏會使去揣，攏會使去揣 search 時，攏會使 search calendar 去看。佢夠恐怖啊！嗯，我頂次捌你共講，共日本豆腐佇講，because 伊樣就是啊，這個右面欲用伊的歌嘛，然後伊叫我看，會使共伊提 permission 啊嘛，所以我嘛是共共伊捌你 contact 伊。哦，伊就伊看著的嘛。嗯，伊個歌無對來講。伊無閒啦，整理做大。嗯。了啊，OK，過咩？過咩？南西。南西哈，南西。哇！我是愛 join 第三個。哦。OK 啦，差唔多。講了了了啊，這個就是這就是欲 update 個啊，哆哆來咪有幾個是都 update 還是按鳥？無。你欲按鳥，你你欲問南西者啊？無，莫問，我毋敢問。驚。頭拄我啊有講著彼个雞肋檔的啊。哈。哈，我我是講我去雞肋檔的廟，了後我去拜尪公佮我朋友，and then 行行彼邊有彼个腹肚腹肚佮了的嘛，了後我行行我行一半時，我 feel 著較一個 attract 我去看。哦，了過後是哈，了我就看看看了，我嘛翕相影哦。啊，直到翕了，你計有翕相影？我就講翕相影，了過後時我看我相影，啊，伊你腹肚位吼，當有有一個形啊，然後一個尪公的形。哈哈。哈，了欸，等下想者，毋是尪公的形，伊是啥一個一個骨頭，有一個頭的骨了。你看著啥？伊有手淡薄按呢款呢，佇彼个山山咧腹肚彼邊位。了我咧心想，我我看了我無驚，我可能我看了我心想，有可能這個物件是伊大隻，有可能是愛平安啊，伊平安啊，伊個哦，伊來整出現頂哈，還是我是很想法哦。了我予我 friend 看，𪜶𪜶看了𪜶驚，𪜶是講是彼個垃圾物件。哦。嗯，然後你無垃圾驚嘛是不要緊咯。無無垃圾驚。嗯，那就是你你特別係你另外你就驚啦。係，我呢隻驚，我驚聽到伊聲，真恐怖。會講起會講出來有 haunted 的話啦嚇，我有一個 experience 啊，我毋知按怎 OK，我 just 講啊，比如講咧，我有走我去蹛一個米其林北的位啊，啊有一間的舊的彼台啦，我伊當今 convert 去做一個啊大樓啊，所以伊 normally 無人請到𪜶的是，你伊是做啥物的 restaurant 的這咯，所以這是誠久誠久前啊，你 more than 10年啊，我去彼邊的時，那時啊，我佮我 friend 彼邊食 dinner，那時伊講，了我拄好那時我帶去 toilet 咯，那時我 friend 講，哈，了你去啊，你去啊，你去看啦，伊 toilet 就是大，伊的 hall，伊的 hall 伊有啥一個 the main dining area 了，伊邊仔閣有一個另外閣有一個啥較細 dining area 啦，了伊 toilet 就倒來，了當無是無人請的時，那 area 無開的咯。嚇，所以包括我行入去時，我會 feel 到講，咱幾千個目睭佇看著我，來講。耶！了伊會你會 feel 到講啥內心，按怎講，啥可能，毋係講可能大，毋是大，吼，心只行苦騎騎騎啊啊，心只騎。你是你 feel 到講佢內面，啥真正濟目睭看著你按呢款。啊，了後當我出來的時，我 friend 甲講講講，彼內面真是人講看是垃圾的。哦，所以垃圾掉嘛？你頂間你甲我講的是毋是講看到你赤顯顯的，是毋是你啊？姐姐？毋是。你講的啥物？你共我講你看到你，這你睡厝哦，你厝的啊？我的厝？你睡厝的啥物？你一間厝，你買一間厝的時，你看厝。哦哦哦，係我的厝，我的厝。哈哈哈哈。係係係，because 我誠少對去彼邊嘛。哈。啊，是咯，我是有，我是有，我都無睡厝。你無睡出去啊？我無有。喲。嚇，明明若在啊，若在彎去。彎去啊翕啦，你會使去載啊，這個鱷鳥啊，做載去。無啦，無物件啦。鱷鳥是鱷鳥會會去共你共你共你看者嗎？誒，鱷鳥 detective 者。鱷鳥 detective 嗯對。 detective 係跳過，啥物搭路看伊有無彼個 body 徛起來啊，是物？感謝各位 subscribe 啊，就正嘅去去去幾若嚟啊，這 recording 啊，若是講攏有有到路條 YouTube 會看邊咧學嘅嚇，人得 subscribe 啊，因為這 number 若起若懸，真嘅。OK，這禮拜閣有一一位報槍，咪反正走一前到差比分。無無。哇，OK，你出了未？你出來未？Still 你拍三個？你出了我怎麼聽到電推？啊，出了出了，佇厝了。哦，OK OK。你你你你你拍衫無上位啊？我去迄個外口 self service laundry 的嘛。哦，我是去拍烘來啦。哦，你去烘來擔，OK OK，你對到啦，你逐擺去你啊你 going up 的時就是對厝的時啦。啊，對對對對。 OK OK，明白。哎呀，有無位拍嘛？哦哦哦哦。係啊，烘擔嘅用，完全本是烘擔，特別衫衫個用歹啦啥，烘擔。歹啊，就通買新的嘛。無無無，我正講吼，我看我的衫放一點鐘擔，熱甲死啊！這幾日。豬豬？我這邊講啦。嗯，這邊。哇！我這邊本是真熱。本來本哦。本來個你過落雨啊？邊頂有落雨啊？這幾日。我人真夠落雨。媽落雨。哇！加三拍點鐘你搞掂，會使收轉啊！真正真正熱。咁咪是熄電腦，那是也也。係咪會講啊？我冇聲。不啊，你拍衫時，拍衫時。啊，拍衫時。John，這人會使講一個故事呢？嗬。哦，會使，喂，你會使講，continue 我今日講幾個故事。你使講個，特別啦，咱點時愛了，我使個欲出來嘛，所以我予你講一個，了是下個月你個通對來咯，無無你咪對來嘛。當然講過一就會啊，無驚啊，OK，予你講一個講。這是發生大我大位的。美國位啊，OK。啊，阿肯咗啦。哈。 So，我的哈嘅 schoolmate，就古早伊去學堂時，這是阿毛阿毛同學啊？等下，馬來西亞馬來西亞。哦，OK OK，特別是你的大學的同學。欸，等等等等等等，等你插插鼻粉，插鼻粉，我哋聽到你聲的麥聲。哦哦，sorry sorry。啊。了。嗯，伊伊攏愛去到到古早讀 grad school 時候，嘛是有人有人讀 engineering 嘅嘛，但是用 run simulation 物件咯。So sometimes 7時八早出去，就4點幾過來走去學堂 lab 位 check 咯。所以一到時伊有行去學堂嘅，所以看到一個紅毛人嘅，你看啦，就穿一個彼個護理嘅褲、護理嘅衫，對啊。連4點幾出去時，伊人白白誒，像個像個白青白青，像個白粉線啊，誠白。所以伊嘛是，哎呀，無要緊啦，就是行過啦。等某某伊行過哦，彼個人行通過伊。耶！因為咻呢，透過。伊擰者，伊伊擰者。耶！伊伊伊毋敢轉啊，伊毋敢行去，伊彎對對對厝。And then that after that that day 伊病一禮，破病一禮拜。哦。你伊看到是真正，像個真正人啊，是看到烏影呢？無，像人你看呢，伊面特別像個白粉線，你就像個白白青青，可能白粉線。哦哦哦，伊面色像個。伊伊啊，面色真正白，真正白，真正。喲，記得哦，喲。 And then and then 伊像個伊像一頭一頭骨來刺刺呢，壓落來哈，you know 啊，壓落來哈，像個像個無愛看看人啊，哈。啊，你叫頭刺刺刺刺。啊，刺刺啊。因為伊愛過路嘛，所以看遐只，make sure 無車嘅。你學幾浪呢？落學幾浪啊破病。嗯，幾哦。阿毛咪成阿根沙阿鬼啊。阿根沙阿鬼。特別我，啊，我其實我到這邊啦。你我大正咧鬼嘅時候，我大正聽甲聽的鬼個故事係較較濟過，我家己經驗啦，咪講咪講看看著鬼，什麼家己經驗經驗著鬼的物件，到這邊較濟過到佇檳城 actually。了了，其實你你無看著過啊？按呢久？無過。喲。還沒有過。嗯咯，我等條你看。南西南西南西，你 pass 淡薄仔，你你你使給予伊啦。你上遠啊？你 down 你你你你 zip 你發啦，好啦，我 download 啊。我 install 啊 install。我好多 app 哦。買買買買買。我驚。OK OK，搞了，我使不差不多出了。啊，了，感謝我哋這禮拜特別嘉賓啦，老焦啊啊，英國中啦，伊教我講彼个切糖的故事，切糖的，嗯，淡淡的就佇伊房間裏面。好看。佢英國中，你若是講，我知你是想講講，maybe 伊看無好勢的啥物啦，但是講你親身家己看著，你看一人坐佇房間，你你你袂你會。阿實就講，maybe 是人來，好啦，頭走入來，可能好啦，我毋知啦，我毋捌拄著按呢款物件，有可能會拄著人是鬼，特別我成講是人，我我都有可能，有可能。知啊，你毋知的嘛。嗯，OK。應該中啦，南西啦，無你過來，南西是欲來講彼個 pressure cooker 的啊，確定個都來聽去。pressure cooker 都已經聽去，actually sorry。啊，了閣有豆豆哥啦，豆嘅，拜拜。豆嘅，豆嘅，後尾樓梯入面暗暗。Anyway，你嗱嗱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 嗱。有人啊，佇樓梯邊。哇有啊。好啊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 ，我有講時間講了。你樓梯你樓梯下底有一間房啊，是啥物啊？你樓梯下底？有一個妹，你樓梯燒物件邊嘅什麼 story？這個嗬，啊，這個啊，你是成都的嗎？成都啊？成都。哦，成都，OK OK，別怪別怪。Anyway，成都成都，了個有阿豆嘅啦，了個有阿哆來咪啊，了個有阿茶米粉啊，加奧迪都，奧加奧尿，奧尿糖驚往陪你，OK？ OK。 OK，了個對對對對來，可能無聲話第一次個個對對來個啊，OK，檳榔，檳榔。講你，笑笑啊！阿 John OK 嘛，John？哦，個大粒頭，個大粒頭，sorry，大粒頭加阿別使講，個大粒頭加別使講。OK，拜拜，各位聽眾，下禮拜再見，拜拜。拜拜。我聽講流屎會淡仔我閃屎啊，John。 OK，咱若是啊，到底啊，到底 YouTube 的人咧，YouTube 人感謝攏 subscribe，若是咱無 subscribe 的人咧，曉攏會使去 subscribe 了，這個 number 普及講著，這個 number 哪來哪大，哪來哪去哪懸。了啊，閣有若是咱 subscribe 咧，是咱訂咧整咧，伊若是我有現場，或是 broadcast 時會通知共人講。好，閣有下禮拜頂一禮拜 episode，頭先 click，但這邊 subscribe。OK，subscribe 這 number 就去啊，拜拜，喂，good night，good night。啊，你咪走。